మనం ఈ డిస్క్ రోటర్స్ అయితే ఫిట్ చేసుకోవాలి. ఎందుకంటే నేను మళ్ళీ ఇంత హెవీ ఎక్విప్మెంట్ తీసి పెట్టడం నేను చేయలేను. ఎందుకంటే చూస్తున్నారుగా వర్క్ మొత్తం ఒక్కనే చేసుకుంటున్నాను. డిస్క్ రోటర్ కూడా ఫిట్ చేసుకుందాం. సేమ్ అదే ప్రొసీజర్లో ఫిట్ చేసుకోండి. సో మొత్తానికి అయితే ఫిట్టింగ్ ప్రాసెస్ అయితే అయిపోయింది. ఇది ఫోర్క్ ఎలా ఉంటుంది అంటే, ఒక ఫోర్క్ కొద్దిగా లెంతీ ఉంటుంది. సో దాన్ని పైకి పుష్ చేసి మీరు ఫిట్ చేయాలి. సో మొత్తానికి అయితే కంప్లీట్ చేస్తాం గైస్. ఫ్రంట్ డిస్క్ రోటర్స్ ఇన్స్టాల్ చేస్తాం, ఇంకా ఫ్రంట్ టైర్ కూడా అసెంబుల్ చేసేసుకుందాం 4K